주체할 수 없는 콧물과 재채기. 계절에 관계없이 알레르기 비염에 좋은 음식 알고 계세요? 알레르기 비염에 좋은 음식. 첫째, 미나리. 해독작용이 뛰어난 미나리에는 비타민C가 풍부하게 들어있는데 이 비타민C는 히스타민의 분비와 작용을 억제해 알레르기를 예방해주는 효과가 있어요. 또한 봄철 황사나 미세먼지로 인해 쌓이는 중금속도 외부로 배출시켜줘요. 알레르기 비염에 좋은 음식. 둘째, 녹차. 쌉싸름한 맛이 나는 카테킨은 항알레르기, 항균, 혈당 저하 등의 효과가 있어 적당히 마시면 알레르기 비염의 예방이나 완화에 도움이 돼요. 특히 4월에서 6월, 봄철 꽃가루 알레르기 예방에 좋아요. 알레르기 비염에 좋은 음식. 셋째, 작두콩차. 작두콩차는 비염차라고 부를 정도로 비염에 좋은 차인데 바로 히스티딘과 우레아제라는 성분이 들어있기 때문이에요. 이 성분들은 염증 제거 효과가 있어서 비염이나 축농증, 기관지염과 같은 질환을 개선하고 완화하는 데 도움이 돼요.